ห็นบ่ โถ อีเกียเด้อ ซ้ำเกีย ผมซื้อมาซ้ำเกีย ไป ตั้งเพิ่น แต่เพิ่นหามาเองเบิดละของ เพิ่นเตรียมไว้เบิดเลย ที่เพิ่นเก็บมาจากวัดแล้ว มีใบซ่า ใบยา ใบ นี่ครบ ว่ามันสิบ่ได้มาไหว้ปู่ มันมีบุญด้วย ใครอยู่ ปีหน้า คันมันจัดงานเปลี่ยน เพิ่นบ่ได้ พระลูกศิษย์เพิ่นบ่ได้ประชุมกันเทื่อ เพิ่นบ่ได้ว่าสิเอา บ่ทันได้ ดินแดนอันศักดิ์สิทธิ์ มีแต่พุทธองค์ ห้องโถงใหญ่กว้าง เป็นถ้ำ เหมือนกับอยู่โลกอีกโลกหนึ่ง พี่น้องเอ้ย เบิ่งเอาไปโลด บ่มีบุญญาบารมีก็บ่ได้เห็นละ ถ้ำปกติทั่วไปจะมีอีเกีย เดี๋ยวนี้อีเกียตัวหนึ่งก็บ่มีพี่น้องเอ้ย ถ้ำหลวงปู่เที่ยง ถ้ำหลวงปู่เที่ยง อันนี้ส่วนที่อยู่ในคือไปเขียนใหญ่ ช่วงเขียนใหญ่ดินศาลา ศาลา 30 กว่า เดี๋ยวเขาสู้ ตู้บริจาคเพิ่นอยู่ไสหึ อันอยู่ข้างหน้าได้ยินครับอยู่ผม อ๋อ อยู่นี่ก็นี่เนาะ ใช้ตู้บริจาคเพิ่น 50 บาทนี่ เหยียบแผ่นดินธรรม แผ่นดินทองใส่ก็สิได้ถมฮอยตีนเจ้าของ ฮอยมือเจ้าของ โอ้ สาธุ สาธุ บุญหลาย ว่ามันสิบ่ได้เบิ่งแล้วแหม ว่ามันครูบาสิบ่ได้เบิ่ง โอ้ สาธุ สาธุ เป็นทานค่ะ ชาตินี้ผู้ข้าปรารถนาถึงพระนิพพาน ผู้ข้าทานไปนี่ อุทิศให้แม่ผู้ข้า ชื่อนางคาด มั่นคง ขอให้ได้รับส่วนบุญส่วนกุศล จากลูกจากเต้าเด้อ แม่เอ้ย สาธุ พร้อมกับคุณยายของสองคน